สวัสดีค่ะพี่น้อง สุผู้สุคน มื้อนี้สาวจ้อยบ้านหัวนาพาเลาะ พาเข้าโคกเข้าป่า หาเห็ดเผิ้งขมยูคาเด้อค่ะเด้อ มา ถือเลย ไป ลุยเลยครับ มาแล้วก็ลุยเลยพี่น้อง บ่ต้องพูดพร่ำทำเพลงครับ เปล่า ช่วงนี้ก็เห็ดขมแล้วพี่น้อง เห็ดไข่อิหยังนี่ครับ มันจั่งใดดอก เออ มันก็สิ มันห่าง ออกอยู่ดอก แต่ว่าออกอยู่ แต่ว่ามันห่างแฮงนะพี่น้อง หาแนวมันพอเป็นตาได้ก่อน สลับกันไป แม่นครับ เห็ดขมนี่ต้องเก็บซอยกันครับ ลุยเลยครับ ลุยเลย นี่ เอาดอกนี้ก่อนครับ มื้อนี้พิกัดอยู่บ้านจานเตย บ้านจานเตยนะครับเด้อ พิกัดเด้อ สำหรับวันนี้วันที่ 9 ครับ วันอาทิตย์ที่ 9 กรกฎาคม 66 นี่ครับ ดอกนึงครับพี่น้อง เสียงคนเก็บก็อยู่ข้างๆ นี่ละครับ ดอกนึงพี่น้อง ขาอวบๆ สวยๆ ขามันป่อง ๆ แยกกันหากับสาวจ้อยครับพี่น้อง สาวจ้อยก็เก็บอีกอยู่ฝั่งหนึ่งอยู่ ดอกงามอยู่ครับ เห็ดมื้อนี้ งาม เลิศเลอเพอร์เฟกต์ครับ มา เอา ตกใส่มันก็สิ ถืกฝนนี่ดอกงามครับ ดอกอวบขึ้นเลยล่ะ ดอกอวบครับ อวบขึ้นทันทีเลย ก็บ่ได้ถ่ายเบิดทุกดอกเด้อครับพี่น้อง บางเทื่อก็เก็บเลยจั่งซี้นะ บ่ออกเป็นแผ่เป็นแผ่น เนาะ ออกหม่องละดอกแหมพี่น้อง แบบนี้นี่ต้องขยันย่างคือเก่าครับ นี่นะ หมุนและดุดคือเก่าครับพี่น้อง นี่ นี่ดอกสิไข่อยู่นี่ จัดเลยครับ ปาด ท้องฮ้องติ อ๋อ มันฮ้องหิวข้าว นั่นๆๆๆ ไป ไป นี่แหละจั่งซี้ละ โอ้ย นี่ ที่ขวา โอ้ย ขา อุ้ย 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 คนก็เริ่มเข้าป่าหลายแล้วครับ พี่ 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 มา ใส่มือ ใส่มือ สีม่วง ๆ สีม่วงๆ งามขนาดพี่น้อง ขาอวบๆ ดุด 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 โอ้ย ดอกใหญ่ ดอกจั่งซี้นี่ ความขมหน่อยเด้อพี่น้อง เป็นแผ่นพุ่น เป็นแผ่นจั่งซี้ก็แม่นเนาะ มันกล้องจับนี่แหม นี่ครับ เออ น่ะ พอกันเกิดแน่นะ อาจสิมีใบหญ้าแหน่จักหน่อยพี่น้อง บ่จักหน่อยแหละ อยู่ ครับ ป่าหญ้าของ เอาหญ้าออกจากคอข่อยแหน่ เออ เดี๋ยว คุณเอาดอกคุณก่อน ขวามือไปอีก ขอบคุณครับ มาซ้ายมือมานี่ thank you อย่าปาก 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 เร็วๆ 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 เร็ว ๆ แหล่กำๆ ดอกงามครับพี่น้อง เดี๋ยว เนี่ย โอ้ย อย่าตีนนะ โทษทีบ่ได้ตั้งใจ แต่เจตนานิด ๆ โอ้ย ยุง นี่ เอาทางใต้ก่อน ไล่ใต้ขึ้นเทิง พี่ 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 เนาะ กล้องไปดีกว่า บ่ได้ทาหรอกกล้อง ไป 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 มัน ไปพี่ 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 ที่จะอยู่เฮ็ดเด้อ กล้องอะไรเนี่ย นี่อีกดอกหนึ่งบ่ทันเบิด นี่ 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 ขอบคุณครับ โอ้ย เว้าแฮงบ่ได้เด้อพี่น้อง เก็บเห็ดโป่งกับปานเก็บเห็ดปลวก ครับ พอปานกันล่ะพี่น้อง นี่ยุง น้อยโพดติ อ่ะ เป็นปกครับ อุ้ย ขา อุ้ย พี่น้อง งาม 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 พี่น้อง งามแฮง นี่ก็สีขาวๆ ซะละมื้อนี้ โอ้ย บ่ว่าแล้ว จั่ว จั่ว จั่วเลย หมุนอาบหาปานเตะเห็ด ไม่หมุนปานเตะเห็ดเลยอะ เห็ดนี่ก็ดีอย่างคือดอกเป็นดอก ขาเป็นขา แม่น เวลาเตะ โอ้ย กำปื้อๆ เลย ได้ก้มคือเก่าครับพี่น้อง บ่แม่นสิบ่ได้ก้ม บ่ก้มเก็บเห็ดสิ ยืดเลยสิเก็บนะ สรุปแล้วก็ได้ปวดหลังปวดแอวคือเก่า นี่นะ โอ้ย สวยๆ เลย ยืดเฝ้าเห็ดอยู่ ยืนแล้วเนาะ นี่ล่ะเขาเอิ้นว่าคนหมาน ดอกนั่นแน่นะ อู้ เดี๋ยว ถ่ายอยู่ ผมถ่ายอยู่ เออ นี่มันแตกเติบละ หางมันถืกน้ำมันมีแฮง หม่องนี้แจ้งเด้ ดอกงามใสสวย เอาเลย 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 เก็บ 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 มื้อนี้อาจสิเป็นโหมดแบบทนเงียบจักหน่อยพี่น้อง เพราะว่าเว้าหลายก็เมื่อยอยู่แหม ฮ้อนเด้ครับ บรรยากาศคือจั่งสิเย็นนี่ แต่บ่เย็น เอ้า เงียบหมดแล้วตอนนี้ เงียบ เงียบเลยแล้ว ใบดอกน้อยๆ ก็เอาดอกพี่น้อง ได้ใบส่ำนี้ก็มีแฮงแล้ว นั่นๆ มา มา เก็บเลย เก็บเลย บ่ต้องถ่ากันครับ เก็บไปหลายดอกแล้ว เก็บไปหอบหนึ่งแล้ว ดีแล้ว ดีแล้ว บ่เป็นหยัง บ่เป็นหยัง ค่อยได้หลายไว้ก่อน มันเป็นแปลงจั่งซี้ก็หาง่ายอยู่พี่น้อง มาพี่ นะ ว่ามันเบิดแล้ว เอาเดี๋ยวมือมา อ้วนเนาะ คือพุงผมเลย อุ้ย บ่แม่นสิเอาช็อตงามๆ บ่แม่นตัวนี้ โอ้ยเนาะ อุ้ย ปกติหา งามเลย เอาดอกนั้นก่อน เอาดอกนั้นก่อน ปกติหาเห็ดนั่นแหละ นะ ก็เลยของไป มาเดี๋ยว โอ้ย หลายปลาขึ้นมาหลาย มา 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 มาเลย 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 ใส่ นี่ครับ ไล่ตามกล้องผมมาเลยเด้อ ตามมาเลย ห้ามละสายตา โอ้ แนมผ่านตัวนี้เลยนะ แนมผ่านดอกห่างๆ เลย โอ้ย ไก่ผ่านเนี่ยเถอะ พี่ พี่ เหื่อหน่อย เม็บสมบูรณ์เลยนะเฮ้ย เอาครับ เปียกเลยนี่ เหนื่อย ดอกยังไง งามเด้อล่ะตรง ค่าหญ้าแล้ว เครือหญ้าแล้ว ดอกเพิ่นเลยงอ งามทุกดอกเลยพี่น้อง เก็บเป็น สวยๆ งามๆ เลยพี่น้อง สะออนคักอีหลีมื้อนี้ ดอกเห็ดพี่น้อง ปาด มาพี่ มาพี่ ของแถม ของต้องถอดถุงมือเลย สิแม่นแม่ ม่วนๆ เมื่อยๆ แม่น เอ้ย เห็นมื้อก่อนนี่เนี่ย เพิ่นพาเอาเข่งไปใส่ ให้หมานนำเพิ่นแหน่ โอ้ย ของ คุณ คุณดอกหนึ่งข้างใน ไห้ ข้างอ่ะ ผู้ใดละเหยียบ เจ้า แม่นบ่ แม่น เจ้าก้าวมา โอ้ย ผมบ่หนักปานนั้นนะ บ่ดอก เจินเทินเลยพี่น้อง กำจังสิ เห็นเห็ดจังสิละคันแข้วพี่น้อง นี่เห็นเห็ดแล้วสะอุกสะอุ้ย บ่ว่าแล้ว ถึงดอกสิน้อยแต่ก็งามครับ มึงในเปียง อุ้มจุ่มอยู่ อุ้ย คือบ่ขึ้น โอ้ย ทั้งเห็ดหลุดมือ มื้อนี้ถืกคิงแฮงครับพี่น้อง สาวเจ้ยปล่อยให้ผมเก็บเห็ดแบบได้ฟีลเลยมื้อนี้ ตึงทุกดอกครับ โอ้ย เก็บแน่ สาวเจ้ยเก็บแน่ เสียงบูดบูดบูด ดี บ่แม่นตด ตกใจเบิด จังสีนี่ขมน้อย แม่น แถมสีน้ำตาล สังเกตได้ครับ พวกผมสิบ่ค่อยเคลียร์ใบไม้ สิเอาเฉพาะดอกที่เห็น เฮ็ดจังสีเขาก็เคลียร์ธรรมดาแหละ แม่น ก็เข้าใจอยู่ เดือน 10 สองดอก สองดอก ถัดไปข้างหน้าอีกเด้อ ใช่ พุ่น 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 พุ่นเนี่ย โอ้ย นั่นล่ะ ดอกน้อยๆ มันก็ แม่น เลี้ยวเห็น ดอกน้อยๆ ก็เป็นดอกหนึ่งคือเก่า นี่จังสีงาม อุ้ย นี่หยังอะเฮ้ย ลม นอนถ่าเลยครับ สิ หลีๆ เนาะ ต้องสังเกต เพราะว่าสีเพิ่นบางเทื่อสีเพิ่นก็จาง นั่นล่ะ นั่นล่ะ หาเลย ถ้าใส่ถุงมือแล้วก็ของ ไป ท้องฮ้องหิวข้าว หิวข้าวคือสาวน้องว่ะ มันเอว นี่ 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 ครับ นั่งคานเอาเลย เก็บจนเมื่อยพุ้นล่ะพี่น้อง อันนั้น อันนั้น เอาเลย พี่ พี่ แซ่บเบิด เบิดยัง เออ สวย มาความแหล่นี่นะ เอาบ่นั่น บ่เอาดอก ดอกน้อยโพด นี่นะ ครับ บ่คิดเห็นตอนจิ้มน้อยๆ น้อย ๆ คิดอยู่ ทั้งตอนนี้ได้ดอกใหญ่นี่เด้ อันนี้ดอกใหญ่ครับ สองดอกเด้นี่ ดอกหนึ่งอยู่ทางใต้ น่ะ สุดคำบรรยายครับพี่น้องมื้อนี้ โพดแล้วเพิ่น เนี่ย ดอกนั้นบ่เอานะ บ่เห็น ติ ถืกแดด อุ้ย งามๆ เลย เห็ดแตก อึ๊บ ผมก็ว่าโตผมบ่หนักปานนั้นนะ ทับขี้แตก อ๋อ นี่มันเหง้ากกไม้ตัวนี้ แม่น กินเขาง่ายบ่เนาะ บ่ บ่ได้กินง่ายดอก ห่วย กินข้าวก่อน อ่ะ กินข้าวก่อนครับพี่น้อง มัน โอ้ย มันหล่นออก เทิงหล่นกับพองกัน อันนี้บรรยากาศจังซี่ได้ไหม ให้มี ไปละค่ะพี่น้อง สำหรับคลิปนี้ เก็บเห็ดผึ้งขมเนาะค่ะเนาะ มันหมานรัวๆ เก็บมันมือ เก็บจนดังเหิน ลาไปก่อน พ้อกันใหม่คลิปหน้า สวัสดีค่ะ ไปแล้วครับพี่น้อง ขอบคุณทุกๆ ท่านครับผม พ้อกันใหม่คลิปหน้าครับ สวัสดีครับ เอ๊ะ ขนาดจบคลิปแล้วแม่พี่น้อง หอบมาอีกอยู่พุ้น ย่างแบบเสร็จสตาร์ทค่ะ พ่อเล่นๆ ซื่อๆ อีพ่อ หิวข้าว